อะไรเช่นตุรกีก็ชวนยืนกับเล็กมาเมื่อบาดแต่คางคาซีมเรียบบันเต็งในคางซีมเรียบระบายเยอะนี่ก็มีน่ะเนี่ยจมือโควิดดับผมบุญปีเนี่ยได้มาซาลเมนตัวปวดมีนมาท้ามีนมาเนี่ยคือบางเชียสาสบายแต่ให้ให้มาเนี่ยเทียดคือนู่นอะไรปวดมีนปืนสดาสมจูบจมูกหนึ่งลุยจมดกรสารัดประเทศมันตีสกขาปีบาคาซีมเรียบบาดเลยสมกรบในจมเรียบสู้ปีจมไงบาดลุกประเทศตีบาดบาดสมจมเรียบสู้บาดบาดเจ้ามาซาลเมนตัวบานปวดมีนปีบาดลุกไปเจ้ามันดัดได้คือบานไหนดังท่ามันเนี่ยขนมจมน้ำเนี่ยจมือโควิดดับผมบุญปีเนี่ยในคางเซียมเรียบคือกวาดบานเชียสบายหายจมน้อยที่มวยเด็กชมจางสู้ท่าตาเนี่ยเชียนุบานเจงกีเป็ดหายเดือนนู้หายปัญหามวยเด็กกวาดกำปองประชมคือเจ้เนื้อเปรย์เด็กกวาดเจงเตอร์นี่คือกวาดอ่างนึงตัวรองเนื้อการเรืออ่างบาปีสหกรมระบกกวาดไอ้คลาดได้เดาสาตะกี้คลายเกตบานดังถากกวาดนั่งเมียนจมือโควิดแต่ขนมเนียมนรกประชมดัดเชียประชมดัดจมเนียงอ่างเมียนกาบ่อสลายอย่างนาคลาดเต้ดำใบของอ้อยไปเชียประวัติในมูลฐานบาดกวาดเพย์คลายนั่งเมียนกาเรืออ่างจมพูเนี่ยได้บ่าบ่าខ្ញុំសូមជម្រាបថារហូតដល់ពេលនេះអ្នកដែលជឿពីនិតមើលទៅឃើញអវិជ្ជមាននៃមេរោគនេះយើងអត់ទាន់បានឲ្យគាត់ចេញទេដោយសារតែយើងទទួលការទទួលអនុសាសន៍មកថាឲ្យគាត់សម្រាប់បន្តទៀតដើម្បីយើងធ្វើការពិនិត្យគនត្រូលនៅលើកទី2ទី3ទៀតអញ្ចឹងណាលើកទី3បន្តទៅទៀតហើយតពាន់ទៅនឹងបញ្ហាការរើសអើងនៅក្នុងសហគមន៍ខ្ញុំបានធ្វើការងារនឹងជាមួយនឹងប្រធានសហគមន៍រួចហើយហើយគេបានយល់ដឹងច្រើនជាពិសេសគឺចំពោះបងប្រពន្ធកូនគាត់ដែលកំពុងនឹងកំពុងតែរស់នៅដាក់នៅឡាយនៅក្នុងផ្ទះនៅសហគមន៍ហ្នឹងគឺមានការគ្រប់គ្រងមានការចូលរួមនៅក្នុងការជួយច្រើនហើយអញ្ចឹងខ្ញុំគិតថាដូចជាវាមិនមានបញ្ហាទុំដុំពាក់ព័ន្ធទៅនឹងរឿងការរើសអើងនៅក្នុងសហគមន៍ទេបាទចំពោះគ្រូសាគាត់ហ្នឹងបាទពួកអីគាត់មានមានសហគមន៍របស់គាត់ទាំងទៅហើយមានសហគមន៍ហ្នឹងគាត់ជាមនុស្សសកម្មបាទជាមនុស្សសកម្មនៅក្នុងការចូលរួមជាមួយនឹងក្រុមការងាររបស់យើងហើយធ្វើឲ្យបងប្អូនជាប្រវត្តិដែលនៅជុំវិញគាត់ហ្នឹងនៅក្នុងភូមិគាត់ហ្នឹងគឺមានបានទទួលការយល់ដឹងបាទទទួលការយល់ដឹងជាទីហោដូចថាគេជួយឧបត្ថម្ភគាត់គេជួយធ្វើម្ហូបអាហារដើម្បីយកមកឲ្យគាត់ទទួលទាននៅក្នុងទីពេទ្យទៀតបាទសូមបាទលោកចាប់ដិតឥឡូវចេះដើម្បីឲ្យបងប្អូនប្រជាពលរដ្ឋនៅក្នុងសហគមន៍លោកអស់ចម្ងល់តែហ្មងនិយាយឲ្យខ្លីចង់សួរថាអញ្ចេះអ្នកដែលត្រូវបានធ្វើតេស្តហើយរកឃើញថាអត់មានបាទឬក៏យើងហៅថាគ្មានវីរុសកូវីដបាទគឺអវិជ្ជមាននេះបាទវីរុសកូវីដ19នៅក្នុងខ្លួននៅពេលដែលគាត់ជាហើយនេះនៅពេលដែលគាត់ចូលទៅក្នុងភូមិស្រុកថាអាចចម្លងដល់អ្នកផ្សេងទៀតដែរឬអត់បាទមិនអាចទេប៉ុន្តែយើងនៅតែត្រូវផ្ដល់នៅអនុសាសន៍សូមឲ្យគាត់នៅដាច់ដោយឡែកសិនកុំអាលឲ្យគាត់ចូលរួមទៅក្នុងពិធីជាសាធារណៈអីអញ្ចឹងណាបាទគឺសូមឲ្យគាត់នៅរក្សាខ្លួនគាត់នៅដោយឡែកនៅផ្ទះរបស់គាត់នៅដោយឡែកដោយកុំឲ្យគាត់អញ្ជើញចូលរួមទៅពិធីសាសនាចូលរួមទៅពិធីអីទៀតបាទអញ្ចឹងណាបាទលោកវិជ្ជបណ្ឌិតពាក់ព័ន្ធជាមួយនឹងការមើលឃើញនឹងការរកតេស្តទៅគ្មានមេរោគ COVID-19 នៅក្នុងខ្លួនសម្រាប់អ្នកជំងឺនៅខាងខេត្តសៀមរាបសំណួរសំខាន់មួយទៀតថាតើប្រសិនបើគាត់ធ្លាប់ឆ្លងជំងឺនេះហើយគាត់នឹងអាចកើតមានសារជាថ្មីទេប្រសិនបើគាត់មានការធ្វើប្រហែលហើយទៅប៉ះពាល់ជាមួយអ្នកជំងឺផ្សេងទៀតនោះរហូតមកដល់ពេលនេះយើងអត់ទាន់មានការគូការណាមួយដែលបញ្ជាក់អំពីការដែលឆ្លងសារជាថ្មីតែចំពោះអ្នកដែលបានជាសះស្បើយអំពី COVID-19 ដែរអង្គការសុខភាពអង្គការពិភពលោកដូចជាអត់ទាន់បានបញ្ជាក់អំពីការ re-infection នឹងឡើងវិញទេក៏ប៉ុន្តែយ៉ាងណាក៏ដោយយើងនៅតែធ្វើការបង្ការការបង្ការគឺជារឿងសំខាន់យើងសូមសំណូមពរឲ្យគាត់រក្សាខ្លួននៅអត់ឡែករហូតដល់ពេលដែលសភាពការនៃ COVID នឹងត្រូវបានគ្រប់គ្រងជាស្ថាបពរបាទមួយវិញទៀតឥឡូវយើងក៏លើកទៅមើលអ្នកដែលមិនទាន់ជាបាទគឺបងប្រុសវ័យ38ឆ្នាំនោះតើរហូតមកដល់ពេលនេះស្ថានភាពសុខភាពគាត់យ៉ាងណាដែរហើយគ្រោងធ្វើតេស្តម្ដងទៀតនៅពេលណាបាទស្ថានភាពសុខភាពរបស់គាត់គឺធម្មតាប៉ុន្តែនៅតែមានសុខភាពវិជ្ជមាននៅក្នុងខ្លួនគាត់ហើយយើងនឹងបន្តធ្វើការគ្រប់គ្រងរបស់គាត់បន្តទៅទៀតតេស្តគ្រប់គ្រងបន្តទៀតគឺរៀងរាល់3ថ្ងៃម្ដងហើយជាការពិតគឺយើងបានទទួលនៅបទពិសោធន៍ពីខាងតិកីចិនបានប្រាប់ថាករណីដូចគាត់អញ្ចឹងអាចបន្តរហូតដល់30ថ្ងៃអូចាបាទបានន័យថាគាត់ក៏មិនដឹងយ៉ាងណាក៏ដោយគឺស្ថានភាពរបស់គាត់គឺល្អហើយជាពិសេសទៅទៀតគឺគាត់បាន
จบสหการจมูกยืดเราควรรู้เนื้อขนมประตูดอกไล้ขนมปีเป็ดยืมเงินกับไล่ออกก่อนหัดปราณยืมเงินกับไล่ออกก่อนอาจนึ่งจูบมีเยจมูกนั่งบองโอนบองโอนเราอยู่เรียกซากุมเลียช่างไอติเกลียไอเมียนกับนั่งกาพีจำเถิดจ้าลูกประจำบันไดแปะปอนจมูกนั่งกาปิ่นนัดนั่งประจักษ์เตะระบักกรมครูแปะนั่งเชียกากรมนัดระบักดับไปอยู่เอชโอเว้นขาตาจืดตู้เตอร์สำหรับเนี่ยจมูกได้กดเชียบาระยะเปดับบนไงโดยกิจการทั่วแต่ชีวิตต่อประตัวเนเปได้ยังเคยเพียบอาวุธจมีนประมาณดองเติบยืมเป็นเจ้าทางกวาดนั่งคลายชีเนี่ยชีสัสบ้าให้อายอันอย่างไรกวาดจังปีมันตีแปดบานอันนี้นี่คือสำหรับตัวกูเป็ดชีบาในตลาดของนั้นตัวชีกูกาคือทางอาวุธจมีนปีดองอาวุธจมีนปีดองบานเดือดอาจจะกวาดจังบ้านก็เป็นการประสานนาจีกรมกูเป็ดได้ปีนชีบากวาดหัวไงนั้นอีกทาต่อตายประตอหรือคอนโทรลประตอติดเตี้ยก็คืออะไรซากวัดตกบ้านให้ดำไปฟื้นคอนโทรลแต่นั้นหรือติดใบจังตั้งนะบ่าจ้าจ้าบ่าลูกเชื่อมดัดมวยสมโนเทียดขยมบาดจังดังทันเจ๊ตามกับเปิดเต้ตะบงในเซียมเรียบยังรอเคยบองเปล่าไว้สามสมบัติชนะในมณฑลกวาดบานฉลองปีจนจิตจะปนได้เคยรอเคยในนาโกยาโนให้สำหรับเนี่ยแดนมาเอากรอยนี่ตามเปิดรอเคยรอเคยกราวตีปนใต้เตจีแอบไปจะเมียนมุนตอนนี้ตรองจำนวนนี้ตาเวียไอ้ปนดามอปีกตาไว้เติบเฟือเอาเนี่ยคล้ายไอจีเลื่อนเนี่ยคล้ายโดยจีเรียนยูลูกแชมป์ดัดบ่ายืนบ่ายยืนกับปงตายกรูเปจมีนบ่ยืนนักนอนติดไปใครเชียร์รีดนั่งยืนกับปงตายปีพิศาคนี้อัมปีกลางเงินหนึ่งยืนมีอำนาจปีได้ยืนบ้านนั่งกับปงแต่เกิดตีมวยบุรอจุจิตขมาอายุสามสิบปมไปชนะนั่งกวนมีนเลยปัญหาหรือเรียกคลามประเภทเป้บ่าปีมุนมาให้ปีที่เรียกยังกระปุงแต่เกิดค่าอาจปลอดภัยมาปีอาจเราสาตายประเภทนี้ของวิจารณ์ผมอุ่นนั้นวิอาจมีเซโรไทเขาขนีเซโรไทได้ชลองมาปีปีประเทศมาเลย์นั้นปีมาเลเซียนั้นโดยที่ไม่โดยที่จะมีเพียงมีส่วนในโครงการที่สัตว์สบายอยู่มันจะปวดใจในขนมขายชิมรีบีในขนมขายตัวไตเตียดในขนมขายตัวไตเตียดบอกโอนยืนแต่ยืนมาปีมาเลยนั้นมีนจะร้อนแต่อาจในบ้านประตูกาชีสัสเบาจังยืนกับปงแต่ปีพิศาปีเรื่องหนึ่งบ้าปีเรื่องหนึ่งจ้าลูกประจำบันดาลชีสมโนจงกล้าวถัดตาสำหรับขายชิมรีบแตงโมหนึ่งเป็นอาการมีในเนี่ยตกโควิดดับปรับบวนจำนวนปีรูปหายนู้แต่ขังขาดตัวก็โดยที่ขังวันที่สกัดปิบาลเราหมดอภิบาลเตรียมแบบนักนะดับใบถือการตุบสกัดหรือกบประสันแบบมีการในการมีการในโครงขายเสริมเรียบยังมีเตรียมแบบนักนะดับใบชีบาตลอดบ่งองค์ไปชีพรอดนุยังมีการกระทำการมุ่ยในกรองการกลุ่มกลุ่มตัวหรือบ่ไอ้ต้องอภิบาลในขณะอภิบาลแค่ให้ยังเตรียมกิจเซ็ตยังฝึกการงี้กองตัดเทรซิ่งมากองตัดเทรซิ่งคือมีในถ่ายยังสายชีวโรคเนี่ยได้แปะป้อนปะเพราะเป็นนักกุลไดมินวิตามินบ่าไดมินวิตามินแล้วเราปีนี้ก็ยังบานเตรียมยังบานเตรียมมันจะปูแต่ในขนมติเป็ดมันติเป็ดยังเตรียมกับปีกันตุ๊บมาใครต้องไปเกรย์ให้ยังมีบรรทุกสเปเชียลบุญสำหรับสกุลบรรทอนจะปูปัญหาคลายต่างหากบ่าให้กินมือขึ้นนี่ไอ้ดอมอับบานในขณะบางแค่ลูกรีบจอมไหมรีบทำสถานที่บุ้ยได้มีมาโรยมาไผ่ใบมาโรยไผ่ใบกระตุ้บให้มีนปีโรยไปสับมุ้ยเกรบ่าบ่ายังหยิบจอมสังไปตรีโปรสนาขี่ยื่นมีนกะในสัสไปกะในสังไซมีนจราคือยังตรีนสังไปสังไปทุกการนี้นั่นไอ้จิ้งบุ้ยคนนี้ได้ขณะบาคัดกรมประชาคัดลูกบานเจงกูฟ้าโดยตามสก๊อตตามคุ้มตามพุ่มคือโครงการในตัวการนี้เอาปรุงสายให้ปิดนักตามด้านอย่างมัดจัดบ่มพดจมูกบองโอนที่จีบรอดได้ลูกตึ๊บไอเวอร์สลับมาปีประเทศไทยไว้เนี่ยบ่าบ่าประเทศไทยนี่ไอ้ทองเราปีนี้ยังขึ้นค่าประสิทธิภาพในการตัวการนี้ตามเอาไว้ได้จีบปีสาวเราหุ่นเราปีนี้คือเคยทำเมียนประสิทธิภาพบ้านออกบังกูจ้าอ๋อคนลูกประจำบันดาลสมราปดอนในเซกไดริกาประจำบันทางปิสันเพียบตัวเตอร์บอลเนี่ยจงงื้อในขนมขายสมิบในการตรีบองการอรุจิสไลด์สมราปเนี่ยจงงื้อเซนที่ประสบอากาศมิ้นในขนมขายสมิบปีสำนักมันตีกับชีคางอาปิบาขายตัวตามดอกสมองคนสมจิบเรียนลูกประจำดาลจ้าบ้าอ๋อคนสมจิบเรียนบ้า